मेरे मुहतरम भाइयों, अल्लाह ताला शान नबी के बनाइलेन कोई आमी जेमन नक्ता सारा बंधुरे बनाइছি नक्ता सारा হইল কোনো নক্তা টক্তা লাগে না, লম্বা দেখলে বোঝা যায় এটা আলিফ। বলেন না সুবহানাল্লাহ। আল্লাহ তাআলা আলিফ দিয়ে আল্লাহ শব্দ বানাইলেন, সুবহানাল্লাহ বলেন। मेरे मुहतरम भाइयों, এবার বা হইল নৌকার মতো, এবার বা হইল নৌকার মতো। এরে বা কেউ কবে না, এরে তা কি কবে কিনা, এরে সা কবে কিনা, এরে নুন কইব কিনা, এটা ডিপেন্ড করে হইল, এটার পরিচয় লাভ করে হইল। নিচে নক্তা লাগাইলে বা, উপরে এক নক্তা লাগাইলে নুন হইয়া যায়, দুই নক্তা লাগাইলে তা হইয়া যায়, তিন নক্তা লাগাইলে সা হইয়া যায়। কোন নক্তা ছাড়া পরিচয় দিতে পারে না। মেরে মুহতারাম ভাইও, আল্লাহ তাআলা শান নবীকে বানাইলেন কই আমি যেমন নক্তা ছাড়া বন্ধুরে বানাইছি নক্তা ছাড়া। আমার সাথে আর কোনো পরিচয় চলে না, আমার সাথে আর কোনো তুলনা চলে না। আমার বন্ধুরে আমি বানাইছি, আমার বন্ধুর সাথে কোনো পরিচয় চলে না। সুবহানাল্লাহ। মজা আছে নি? হ্যাঁ, আগে কত কর না মজা পাননি ইনশাআল্লাহ। বড় শান ওয়ালা নবী শানের আরো আরো কত কথা আছে, আরো মজার কথা আছে। কমনি তায়ে হাসনি अगर सो सादन बाजी बना रे लाइला आजमा बेपर्दा बीनी नूर इल्लल्लाह रा लामखा पर घर बनाया यार ने दरबदर हमको फिराया यार ने जन्नत दो जुग से यार अब क्या करो आरज़ू है मैं तुझे देखा करो हूरे गिलमा जितनी न्यामत है तू सबसे बेहतर न्यामतें दीदार तू जन्नत दो जुग से यार अब क्या करो आरज़ू है मैं तुझे देखा करो बात दो जुग जन्नत से दिल रुबा बेतु जन्नत दो जुग से जा फजा दार फानी की सजावट पर न जा नेकियों से अपना असली घर सजा नेकियों से अपना असली घर सजा याद वक्त दुनिया में सुबह हो शाम कर जिसलिए आया है तू काम कर जिसलिए आया है तू काम कर।